자, MSI 키캡 한번 보여드리려고 가져와 봤어요. 원래 이렇게 포장이 되어 있고요. 그 다음에 요거에 이제 기계식 키보드에다가 딱 위에 설치하도록 되어 있습니다. 여기 가운데를 이렇게 뻑 여시면요, 그냥 기계식용 키캡이에요. 이렇게 해서 키보드에다가 이렇게 올리실 수 있는, 기계식 키보드라면 다 쓸 수 있는 한번 모습을 보여드릴게요. 초점이 안 맞네요. 자, 기계식 키보드. 초점이 안 맞고 있습니다. 자, 다시 기계식 키보드. 어찌를 초점이 안 맞을까요? 억지로 한번 움직여서 맞추겠습니다. 기계식 키보드. 마우스 여기 뭐 판매하시는 것도 좀 있는 것 같은데요. 아무튼 뭐 이벤트나 이런 거 신청하시면 뭐 받으실 수 있습니다. MSI 용룡이, 그리고 용룡이 키캡. 이쁘죠? 이쁘죠? MSI 용룡이 키캡이었습니다. 이 박스 안에는 뭐 특별한 게 없고요. 얘 이름이 원래 럭키이기 때문에 럭키 키캡. 이렇게 해서 MSI가 기계식 키보드용 키캡을 여기 있다 하는 걸 알려드릴게요.